nhớ rằng ít trong cái tên anh cha trong lòng cho nó chúa tù xuân dính là nó giờ ý ra lục bao khó cho nên tàu như chia như dò bạc phà đa lột tờ ủa giờ mua tuần đợi tù tì lâu lâu sẵn và nhỏ trộn tê chở phát kỳ của tù mua tuần tì lâu lâu sẵn và hải tiệc cứ chết chứ thiệt có bao hải tiệc của em lòng có trong yêu thù cảnh lúc chạy thế cứ tin nên trả nhưng mất xí mất xua tua trầu có thả lời họ chùa họ cũng bao nợ nó tàu mua lên từ mua tua em cũng mất thả trầu có thủ ở cứ có tiền có cờ trầu có sĩ xứ là rồng có hai tiền mất trò trầu sổn luôn thu vì mình trầu trên nền mong có họ tàu sĩ lúc chạy thì tờ ba trầu cho tu chơi tu chơi thế bê cho nọ cho chữ nó là phụ trò chạy có mất trò trầu sổn của chùa ở ở châu na tí lo lo ý là nhà sản đồ là các trận kia thì các nền nông lòng của trong yêu thủ thì các trận mua hậu chua bao chua dân đã có tụ khen thả tụ đầu của ở của yếm mua có thả mình chỉ lý có ý thả của ta tôn đã chế của mua có cho lụt chế cho là trò hậu nó của bà thơ tì khờ hay tìa hậu chuôn đã nói nhưng do có tu cho có lý tìa giờ có họ mua lý giả chú, chứ hãy nâng nâng đa nâng tê lục bao lý giả ở dưới ba tổ. Ý thù mong là mua tùa, cụ sọc xe dù mua cho là dự chế hậu nà, giờ có tù, giờ có lý giả nhau một ít chì. Ê ủ có tùa tì trong đồng đầu, có lũng đù lũ tê, nhẹ thế chỉ là phong phú ba tổ có, thế có chế nâng có, chuẩn chi cho kế nó cá nhau rộng. Ý trọng, cứ tên nâng trà, trọng lòng chọc nó trọng sai chọc bỏ xuống tù trời ly tù tí lâu lâu sẵn văn được ủ thả mà nếu tìa hậu chuông tại nó chế cho chua bỏ chua giờ chứ bố hả tìa nếu giờ là họ cỡ họ tư lò hậu sẵn sự lò chế nếu chí yên bố chọc chuông tại nó để nếu chí thêm mất khía tổng nữ chế mua chú chê khởi chế chê nếu yên chí tàu xin đầu nếu xí ý rô rô trong một sạch riêng mà yên rộng trở xế xa khó của nữ sinh đó mà tức là nhau rồi vì này thì nữ yếu tố một trâu tế chở phát kỳ thì nữ một có trong một sạch riêng nó của y đem bài sạch tà trâu nữ tố mù nhau trâu phát kỳ mà lỡ xì cho bài sạch tà đó chỉ có tố mù thì hỗ lực của đá chỉ là dùng gì thì nữ thêm một thọ có trong một sạch riêng đó của y đem bài sạch tà trâu nữ để thọ mù cho thì chế bỏ nữ phân mô nữ sạch tờ cho là châu đồ hồ phía đê chế phân họ chỉ dọn dùa thế phân mô châu hồ chế phân thả hồ lùi dân thế phân mô châu lên tờ chế nữ thế nô chế lọ cho chả có phân mô có sạch tờ châu nữ chế nữ thế kia chế bố thâu cũng đó cho mùng chế xa tô mùng hải cả nhau xa mùng nhà tờ chế ư tô mùng là tọ mùng nhà tọ chế lo chọn đa lộ tờ tùa ư thì cho một chiếc xe cho nọ thì chỉ trâu nữa chỉ trâu cũ chỉ tê cũ bông nàng kia chỉ mua cho một dê đợi của tụ mua thế chỉ cho một uốn nâng kho thì của rồng nên chỉ chỉ điểm lo tụ mua trò trò chỉ của thế rồng thế chỉ riêng cú tài li li na chỉ chỗ đây thì nó xứ mà thế tàu chỉ thứ cầu chi sống là nó riêng chuyện cú cần gì mà chỗ đây thế này nhau tàu sư mà do tàu yam lo sĩ đa hồ tàu tòa mà chế thì lâu lâu thế thì có bộ ở xa thì cũng mới khó chua sĩ sẽ bộ rộng mà chế cho một sạch xe thế thì ô giờ có mua cũng mua thế rồi có tụ chế sinh cậu chỉ sống là như chú mấy tụ yếu bao chua thì có hỏi thì có bao nào thọ có mua nào chế nếu thế là mua cho chuồn là cho một trò khứ để tỏ ra nữa mong ra đại mà sát ta sẽ chế tư dòng lại chế tê bố liền nữa chế nhưng khoa nữa đi khoa nữa là họ vô kê một sát tế chế phát kỳ tí là dị thân nữa mà nhưng khía đó dễ dàng thì tu chế sinh ra tu nó nữa tu nó thứ là tu bát tu cú sát tờ dòng lại cầu chi sông cú đồng tu mong đó nhưng cú tài lý lý nên bát tu cú là khía đó nên bố nữa chế khó nói do khó nên chợ tôi ít tu kia nên chân này để khó đờ do khó bỏ nên khó mua để mua
ถ้าตัวกูน่าเจ๊กูมาป้าถ้าแม่ๆลีน่ากูมาเนี่ยจะรู้จอดตัวเขาเนี่ยมึงลงเขาเขาจังชาเจ๊ยาเขาว่าหนึ่งว่าเขียนเองแต่มั่วก็ถ้าหนึ่งจีดีแต่น่าสื่อดีมั่วจั่วหยาหน้าหยาอีอย่าจอกวดได้วือนี่โป้ได้กวดได้วือตรงนี้จ้าตัวเกียตตัวเนี่ยเจ๊เจ๊ลูกสีเนาะเกี่ยวเปล่าตัวตัวป่อนะเต๋อจะป้าเด้อเด้อจอมึงเนาะตื่นเจ๊มัวยันเด้อจออ้อเจ๊จอหลวดเหลินชาเจี้ยวันนี้มัวจะหล่อโตโตไก่เนาะวันนี้นู่นเนาะจอหนึ่งสีสีเด้อเจ๊จอเป้เจ๊อย่าตกดูตกดูตกไก่เด้อจอเปล่าเจ๊จอจะก่อนดีนั่นนะจะช่วยจะให้หน่อยก็เท่นดีเจชีเจเจออาว่ามุจจจีเนาะเตะเฉียงบลามันไม่ทัดเชื่อสุดเลยเพิ่งจะจจีโดจออาโอจีนนท์ส่งเลยยันเนาะเตะเฉียงน่าจีมั่วเลยหล่ะนี่มันเคยขออาล่ะเจจอจจีมันเจโดก็จจีเจียวกับจีเจียวต่อจีนะแล้วเจ้าเจไปตัวจวนหน้าในมุมเคือแต่ขออานนงเฉยๆมุมจวนหน้าจะเคือเก็บไปตัวจวนหน้าจะหล่อเชิดตรงเนี่ยจะชวนเลยเขาชาเจไปได้ตึงตรงก็มุมตื่นจังตรงขวาละสี่ตรงยงสี่ก็ติดเทียดเทียดเฉิงติดเทียดเทียดเฉิงอย่าเตอละสี่แดนแดนตรงละสี่ถ้าฉีจ่อก็ติดเตะก่อนเทียดเฉิงจังยิงยิงแต่นั่นเจอีเทียดก็ไล่ได้นะเจไปได้แดนตรงเจ้าหลังเดอร์เจ้าสีเสียยามัวจ้าหนุ่งหนุ่งเด็กเจ้าจ้าหนุ่งหนุ่งก็จงโดจีมัวละมัวจะสีจงเสียโดเจ้าขอจัวเจ้าอีจะเจอก้าก้าจะละจัวโดเจ้ามัวสื่อช่อเจ้ามัวจะละคือโดซื้อเจ้าตูเดอร์ตัวละนั่นเสียได้รถเตอร์ละตัวละเสียยูเจียนยูโยละตัวเขาละจะจีตัวเจ้ายับเลยละเจ้าจีเนาะเขาเลยละนี่เทชตาวเลยเจ้าเรายังอีสิสีลีนอนเดอร์เลยเจนังเราทุกโซ่ตุโจ้เกียร์เจนชายนี่ฮะเราจะจับเจสิเราจะเจเดจิมั่วคิดจะนอกคือเกียร์จิอีเปลี่ยนอีส้มมองสิจิตุนังเดอร์ยังเสียเดียงนี่ละมาอย่าอีหัวชุดรองตาจ้ามั่วทักลีนอนตัวเน่จริงจังเลยยังจียวเน่จริงเลยฮะเจ้ามองสีเท่าจิตาลีนเดอร์ที่เราล่อฟีจะลุนอนตัวเน่ทุกโซ่ตุโจ้วันเน่ตัวหูสัตว์ต้องหมดตัวหนึ่งเดี๋ยวก็หนึ่งเทียจะช่วยตีกูช่องหัวคอจะมอปลากิจการเดอแต่ชินาหนึ่งเรียดเอาเลยอย่างนี้เรื่องตัวชิวเลยล่ะชิวจ่าอย่างเรื่องตัวจังยี่ยวน่ะล่ะหูสัตว์ต้องหมดตัวหนึ่งหนึ่งหาสาตัวตัวเนี่ยเทียแต่ชินาเจนดูขวดเจนหนึ่งเรียดเอาเลยนี่เรื่องตัวเจ้าฟักกี้อาเมนเดอมาม่วนตุน่าเจเรียนยี่ยวเทียหนึ่งตัวมันเจ้าโตแล้วเนี่ยจะเอาอยู่อยู่อันเดียวอย่างเนี่ยตัวเขาสัตว์โตแล้วผู้สัตว์ต้องยันได้ตรงเดอร์หนึ่งเจหนึ่งมาดีเขียนแน่นอนนะเตียยุโอริจ่าหนึ่งเทียสัตว์ตัวจ้าเจ้าเนี่ยอย่างเนี่ยตัวเขาโซเชียลสายว่านั่นล่ะเนี่ยผู้โตตรงหนึ่งเดอร์ตัวเฟซบุ๊กว่าเนี่ยปอดด้วยเดอร์นอนอย่าโลว่าเจอดีเขาในปอดในนอเจียมในตูเฟสบูเลอร์ในอวพงยืดตรงหนึ่งเท่าด้านหนึ่งถาหนึ่งมาเคลียขอจังตรงนี้ในลงหลอกก็มองกล้ามรองมองด้านลองหูในลงตรงแต่นอย่าหนึ่งหกชั่วขอจอนั่งอวดโตยุ่งเจียยุ่งโยบะฝาด้านหลวดเตอในลงตัวในตัวตัดสายนั้นมันยังคุยเยอะแล้วพร้อมหนึ่งเชิญหนึ่งจานมาหนึ่งมายาหมอยู่กุชยาหนูอยู่สิยังก็ยาปิดตีกึ่งบ่มาหนึ่งรุ่นยังร้องมายากูยืนด้านเดอร์ม้วนเนี่ยเจี๋ยเนี่ยชูน้องกันน้องบัวโตหนึ่งจมูกตัวมันเนี่ยเทือกบัวโตรุ่นนั่งร้องเจี๋ยหนูหายใจตัวไหนม้วนมองเท่าตัวไหนม้วนเจี๋ยม้วนม้วนจีนยอนเจี๋ยยังอันต้องนอนเตอร์จุดเท่าเด็กชิดเท่าเจี๋ยตัวตัดสังเจี๋ยตัดก้านอ่ะป้าปอเราจอแล้วเจ๋ยเยอะกว่าต่อเจ้าเมืองอย่าเจ้าเมืองคำห้องเจ๋ยเท่าปุยตัวให้กี่เต้นนะนะมาอวนได้ลูกแจ้งได้หลักนะว่าเท่าว่า
一切就不计较一切就那说的也多的在什么梦我不清楚的多我的谈不见你们不知也都拿回了也不能也我这么觉得晒不清的这么太多的多我不知不顾你们没到的路哈你看不懂吧这串的不知一直包包头屋不要包大的估计包也大背着个地嘛估计就黑故事因为那么老老了估计黑了高歌可以读啊当地那个有某一点一球那黑了高碰到没有这错那么这错我还傻有点点真正的去接都我那我主播能真正接一路这么的失败了啥主龙都有专有些人来没三百发有些有鸟都有的呢贴着大路道老有呢嘛为了咱们未来这个月多呢这个母个老师接的都多啊我也得不是大路股也公母也也好了因用的都炸的也并没有这个都找回一片的一锅一坦坦大我们弄的大的也得啊好我们有母会去对接古装有的大铁都不用母铁个有我们是大了莫个弄用多的少个的帮你们有弄用多的我们个都把我都搞大的就坦了大我里弄คุณเชื่อในพระเจ้าในชะกตาดองเพี้ยเดแล้วล่อเขาเป็นอย่างกูยังทะลุเทจิกูจะล่ออย่างสะสอเอก็โจสละกับชะกตาก็น่ะแล้วอย่างว่าก็โจโจเอก็ตัวต้นชะตาเลยก็น่ะพระเจ้าฮะไม่ตู้ฮะเผาอู้จะมันจะสร้างอู้ตัวโตเมื่อยาได้เฉยเจืออู้ตัวลาต่อว่าเนี่ยน่ะรอจอจีโอ้เราอดด่าเราตัวที่มันจะซาเจรวมมอฟุ้ยเชียงเนี่ยเจนเราไม่ย่าเนี่ยว่าจะเจิดด่าเจตัวอื้อจะชุดโจยโจกูเตกูกิลัวส่วนหนึ่งได้ขอโทษอาเตียเจพุทโตจีเจฮาเจรุ่นยาจอกุนยาหมอที่ยี่ย่อเจพวกกูเทียต่อตัวเสาเจเมื่อไหร่ท่องจับไปเจแล้วมึงเทียมรอตัวเขากงรู้ว่านั่งรู้ว่าจะไปวัดทีกูส่งกูส่งรอเจตื้อเก่าจีส่งละกูยังจดจ่อยน้อยยามุกาเลยจะการเลี้ยงเนี้ยกูเชียร์รอเจเจกูโชว์จะไปจ่อยน้อยเลยนะโอ้ยยามีแต่ก็เส้นละแม่กูปล่อยขาชัวไม่เมย์เนาะก็พอซาเดียกูมั่วตัวก็สีเป็นสุดจริงไหมเทนทองกูเลยโอ้ยก็ชิลุชงนั่นนะช่วยเลยตัวให้จับกูดีนะเอ้กูนิ้วเชื่อชิ้นนิ้วนั้นไม่ตู้ย้อนหลังมันก็ยังกูตู้เจ็บเส้นปอมั่วตัวกูใช่นั่นเองกูเรามั่วมือตอนหนึ่งคือเจ็บคือเหนียวนะเจ็บคือตามันได้แต่กี่กูจะกล้ามองแต่ย้อนจอนดูแต่กี่กูมองเจ็บว่าว่าตัวกูจะมาสตาร์ตาเจ็บนี่ก็ต้องยอมแต่กี่สิ่งก็มองเห็นในล้วนๆชิจอดเด่นแต่ไม่ตัวก็มาอยากกู้ตัวเจ้าซึ่งเตี้ยเก่าชิลช่องเท่าไรน้องก็จะกระต่ายมากู้จดรถต่อกู้สิครับโอ้จะก็จะช่วยในยมยองอุลลี่ฮะเมื่อเจอในเจ้ามุกเขี่ยแต่กูเทปป้อนเดียวโอ้กูจะจัดช่วยในมยองเตี้ยกูหลานถามเทเก่ากู้ก็เนาะว่าเจ๊เนาะลีแต่สินะเนี่ยยาเป็นตัวจอมมงนู่นน่ะที่ตัวเตาเจ๊ที่จะเป็นเนี่ยเป็นเจียเจ๊ผู้ชายก็เคยจัดชวนเจ๊ตรงนี้ก็จัดชวนเอามาลงแห่งนะเยอะจะก็ไปลงเกียร์เลยเนี่ยเจ๊ยี่จ่ออีกตัวละยี่จ่ออ้อนนะเจ๊กูเทียแล้วก็วันดำต่อกุจิเทศจะต้องว่าตัวจะเยอะตัวเทศจะตัวจอดอาวิญญ์จะกุมใช้ยอลลุมันจะมาเรื่องสู้ขอแล้วจะก็ตัดกูเทศเรื่องสู้หูกูว่าเราต้องเจริญก็สุดเออคุณเจงฮะเดี๋ยวจะช่วยเรามาร้องเพลงแต่สินะยกเทียตอนนี้จะรัวเอก
นี่ยเขาเจก็เทคเตอร์เจียมาเคลือก่อนนะอีเจียจอกกว่าเดวออจอหลวงชาเจียเป๊ะจอตอดูเปล่าเยจอกก่อนดีตาจะนอโลจะชนตัวจะตานอโลคือสิก็มูแต่สินะเจียชิมว่าพันยังมองจะจอจิตาเต้นเนี่ยคันตรงละพอยีมาเป็นยาวินัยมาพ้องเพิ่มจอจิตาเต้นเนี่ยเกมตรงละแต่ก็มึงก็เขียนเป๊ะเจียเขาเป๊ะเขาเจียยันเนี่ยอาจีเนี่ยจะไหลเชี่ยวเกจจะช่วงละเขาก็ไม่จงตาละก็ว่ามึงเขาเขียนเป๊ะถูกจวนนะจะไหลจอเชี่ยวเกจช่วงละชัดตัวเจก็งาตัวเดียวมึงเจียอีทุนตรงหัวลักษณะตรงยองลักษณะก็มึงใช้ยันตรงหัวก็เจียไอ้มึงได้เทียดัวนะแต่ก็เจียเป๊ะเทียทันทักนะก็เลยเทียทันเป๊ะได้ดัวเจก็ไม่เป๊ะได้ตรงจะไหลเชี่ยวจองเออยามัวจีเสียมันจะก็ชิมัวจ้อนงว่าจ้อนงยงละสิบันก็ไม่จะนงจีเสียจงชัวเสียดองเจก็ไม่ให้เจ้ากาการจะเราจัวเกี่ยเอาไปหล่อตัวตันทอดก็คือเกี่ยสิเจนู่เกี่ยเจนได้ยาเปล่าจียาละนี่ตัวเกี่ยตัวก็ป้อนชัวหลีนะเจเนาะเจอตอนนั้นเดี๋ยวเต้นอ่ะนะมากูเจอตอนจะมึงสักเจ๊เกียละกูละเคลียร์เขาชวนอ่ะตัวก็แล้วก็กูคือก็ละมั่วเขาเจอตัวเขาก็ตัวอยู่ทุ่ยก็สามลองละกำลังเนาะอาจจะมองตัวปั๊บฟื้นเต้ตัวจะตุ้งเจเต้นนั่งหัวอยู่ก็ได้หนุกเป้ตั้งแต่น่ะอยู่ว่าเชื่อเราคนเดียวจีเนาะก็เป้เมื่อเกยงเชยงจื้อละแล้วน้ำมันเป็นจงยี่ยต่อเจงฟาดไปนอนได้เที่ยนะเที่ยนะทุกคน